అప్పడాల్ని పాలిథిన్ సంచుల్లో చుట్టి బియ్యంలోనో పప్పుల్లోనో ఉంచండి. అవి ఫ్రెష్గా ఉంటాయి. కుక్కర్లో ఇడ్లీలు ఉడికించేటప్పుడు కానీ, కోడిగుడ్లు ఉడకపెడుతున్నప్పుడు కానీ కుక్కర్ అడుగు భాగాన కొంచెం చింతపండు లేదా నిమ్మ తొక్క వేయండి. ఇలా చేయడం వల్ల కుక్కర్ అడుగు భాగం నల్లబడదు. వంకాయ, కాకరకాయ, గుమ్మడికాయలు లాంటి వాటిల్లో గింజలు ఎక్కువగా ఉన్నాయో లేదో తెలుసుకోవడానికి ఓ సులువైన పద్ధతి. కాండం చివర రంధ్రం చిన్నగా ఉంటే విత్తనాలు తక్కువ, రంధ్రం పెద్దగా ఉంటే విత్తనాలు ఎక్కువగా ఉన్నాయని అర్థం. మజ్జిగలో అరగంట నాననిచ్చిన పచ్చి అరటి ముక్కలను వేయించి చిప్స్ తయారు చేస్తే కరకరలాడుతూ రుచిగా ఉంటాయి. ఉడకబెట్టేటప్పుడు కోడిగుడ్లు పగిలిపోకుండా ఉండాలంటే ముందు వాటిని చల్లటి నీళ్ళల్లో ఉంచాలి.